इट्स मी संगी एंड वेलकम और वेलकम बैक टू माई चैनल। तो गाइज, जैसे कि आप लोग ने इस वीडियो का टाइटल पढ़ा, टुडे इज माई ब्रदर्स वेडिंग। इट इज 8 o'clock इन द मॉर्निंग। आई वोक अप अराउंड 6 AM और फिर उसके बाद यू नो रेडी शेडी हो गया। ओके, अभी सब लोग अपना अपना काम डिस्ट्रीब्यूट कर रहे हैं। आई जस्ट शो यू गाइज अराउंड कि यहाँ पे क्या क्या हो रहा है। ठीक है, तो हम चलते हैं। सो अभी ना हम लोग जो प्रेयर रूम होते हैं हमारा छोसम के अंदर जा रहे हैं। एंड अभी गुजम्बो बिहान आउनु भयो ल। त अब यहाँ पे हमारे लामला वगैरह सिन्जम ले रहे जो सुबहका ब्रेकफास्ट होते हैं ना। एन्ड आउट हियर दिस इज द प्लेस जहाँ पे ब्राइड और ग्रुम बैठेंगे थोड़ी देर के बाद। और हियर यू कैन सी देयर आर सम डेकोरेशंस इन जोसम। हेलो आकू। हेलो। आज आप बुचिया ड्रेस लगा लिया तो ठीक है। ठीक है, फिर लेपचा कम्युनिटी से नहीं कुछ आएगा तो? नहीं नहीं, कुछ नहीं आएगा। एक ही है बीएल? एक ही है। हाँ, हम लोग बीएल है ना जी, बुचिया लेपचा एक ही है। ओके अभी और संजम आ रहे हैं यहाँ पे। यू नो आई हैव आफ्टर सम टाइम। अच्छे से लीजिए संजम। ओके बस यहाँ पे ये दो ना आकू के ब्रदर्स है, यंगर ब्रदर एंड एल्डर ब्रदर है। वो लोग अभी बैठे हुए हैं और वहाँ पे ना पूरा गेट वगैरह भी लगाया हुआ है। ओ, हमारा सामदुंग का बम्पू वगैरह भी आ गए है। वो छोटा छोटा बाय। हेलो, माई नेफ्यू इज ऑल्सो हियर, माई सिस्टर इज ऑल्सो हियर। आई उन माथी और भी लोग अम्बम वगैरह भी आ रहे हैं। अभी बारिश ने थोड़ा सा क्या कर दिया। यहाँ सिटिंग रूम में भी अभी डेकोरेशन लगे हुए। बस आज फर्स्ट खाना पाने बस तुझे अपना आंखों खाना लगाएंगे और मैं उनका वीडियो करूँगी। खादा लाउनु पर्छ र के भन्छ लेप्चामा, कसो भन्छ? खादा सिट ग्याच्यो, खादा सिट ग्याच्यो, खादा सिट ग्याच्यो, गाच्यो, गाच्यो, खादा सिट ग्याच्यो। गाइस, ये हमारा बुचिया लिपचा जो बुद्धिस्ट ट्रेडिशन में ऐसे रखते हैं ना घर के आगे, कुछ इसका कुछ मतलब सिंबल है। ठीक है, एंड देन आउट हियर वी हैव गॉट द वेलकम गेट। और यहाँ पे बैनर भी लिखा है। बारिश की वजह से थोड़ा सा भीग गया है बट कोई नहीं, ऐसे करके हम लोग अंदर जा रहे हैं। और इतना बारिश हो रहा है, ओ माई गॉड। तो गाइज अभी 11 बजने वाला है। ठीक है, मतलब 11 बज चुका है, 11:10 होने वाला है। और अभी हम लोग ना यहाँ रोड में आए हुए हैं क्योंकि जो ब्राइड एंड ग्रूम है वो लोग ब्राइड के घर से आ रहे हैं। ठीक है, तो यहाँ पे उन लोग उनका एक रिसेप्शन होगा।
और गाइस यहाँ पे ना कल कुछ लोगों ने यहाँ पे सेल्फी बूथ बनाया था, पर बारिश के कारण ये थोड़ा सा गीला हो गया है। बट होपफुली अगर बारिश फिर से ना आने से तो शायद से ये थोड़ा सूख भी जाए। अभी तो बारिश ख़त्म हो गया और थोड़ा सा धूप निकलने की जैसा हो तो रहा है। यहाँ ऊपर चलते हैं। हेलो महिला दिखा दीजिए। हेलो सो क्यूट ला ला हाँ ए कुन्नु ने यहाँ पे भी एक अलग सही है। जंगबो ए यता आएको हुनुहुँदो रहेछ नि आएकोहरू पाउन सानी हो। हेलो ए आएको हाम्रो एकदम आज फुल ट्रेडिसनल ड्रेसमा। और यहाँ पर आपका डाइनिंग का एरिया है, यहाँ पे हमारी सिस्टर्स वगैरह है। हाई एकदम हो आएको फेरि यहाँ अलिकति गाधाको नाम अर्को एउटा के पनि भन्छ दुम्बुल सङ्गे मासँग गायङले मासँग बन्द सङ्गे चाहिँ सम्बार जिरो हो कि चाहिँ सङ्ग सोलो सङ्ग सोलो धेरै राम्रो सिधै काम सङ्ग सालो सिधै निमाटो हो फलो सिधै कुरा छे जाउँ थिए जाउँ त्यही पिन्छु सम्बन्ध ni no sha da ring a ja te nga si sha ring a che na ai gi chu gi jing go ne go di no ya tong fu nga ja te
하주 보조 다나 기행 보조 세바 어느 몸에 로기 이나 다른 가서 뒤 노상 가시 다 기행 보조 마는 가자 다 리다 와서 가자 리기 보조 아든 보조 건 이게 다 다른 가자 야 아바데 메 볼라 요 아마데 메 몰라 시바는 어디 키라 솔라 라라 카이노 다 우들 렌게 된 거 쳔데 슈 니 렌게 다 된 거 니 건지 로 쳔은 가도 우찰은 가지 캡도 겐 슈드잉 요 딜레로 다 송 가지 땡 가지 나 다 나다 티딩을 캡더에서 땡아제나 나제 진다 나제다 미팅 아제 마커는 아제 체는 아제 진다 아제 자이라 뭔가 티데나 라도 담보 공우에데 돈라나 아치나 버스 체제 노 리딩 소도가 어딘다 긴커진 다송 아제 공이다 그 다시데 다 다동 아래 캡더나 유로시다 탐주 소스금 타지 계신 거 노사게 리 탐제 다링 아제 땡아치나 랭게 주인 아제 세모 노르부리 무신 아치나 땡아제 데네시 나케 야케 다링 리 노제 공인들 아제 다링 네 야바바데 메폴라 요마왕 아제 민세가 주시미 디노제 아제 베 내가 시다 탐정 방구적 대 다른 거 보이시다 근데 내가 다이시다 이제 야 어떤 이제 야 비나 그런 거 나이 시다 파워 형이 코 탐정 나 배울 되고 이제 내가 시다 탐정로 공정 가지 지민 계시 뭐 비도이 배도 내가 잡다래서 더 코베 같이 하고 남이 코한테 다 내분 같이 된뭐 배워서 다른 내 건들 같이 오지 아주 아니면 민세 가지 주시미 내 랭게 같이 다른 나 야가 받지 메 볼라 유만 내 건나데 젠디 우자 랭게 또 나달아 식대 같이 우자 민통 우자 나자 식대 시바도 다른 내 건들 전달아 우자링한다 방부자도 우자링한다 땀지좀 시도봐서 더 뭔가 좀 별로 데모인데 내가 전화 맞아 보면 인분이야 특공군은 이군절이 내가 이제 요 가글웅서다 나도 도담이 나도 도적이야 이게 맞아 보면 인분 같이 때 라크 샤도 좀 빼더라고 같이 좀 샤모 되고 봐도 맞아 나 년도라도 어디 거기서 송야 이게 이로 샤 다른 거 같아 우자링게 주고 이제 세모여 장대 좀 나가 자나 남풍 맞아 엄마 맞아 거기 옆에 기사 유도 남풍 내가 갑자기 다다 샤리나 유도다고 내가 같이 나기다 인데 보나로 몰라데 보나로 폴로데 코로니 뭐 건강 개건 렌테제비 실로데 다른 거 같아 탐제들 나제 다 나제 데르르네 다시 다 탐별 방부제 다른 거 같아 땡 같은 나 디지민 게 집어베디 비디오요 데르베데 땡 같이 되나가 김규 다건네 라루시다 개비스 이제베 코마 탐절은 같아 디지민 게 집어베디 비디오요 데르이로 다선 아제 아제 요 롱솔레 야 나 전에 나 땡 같이 오는 내 다시 다 코마 탐제 개빈 같이 잡려 다 나바 뭐 탐절 같아 디지민 게 집어베디 비디오요 다샤니 뭐 송솔로 데르 남로 지데 그노 살아서 되는 걸로 되게 너티 좀 어때 그래도 좀 당 같아 땡 같아 달어 같아 고나미 생 같아 땡 같이 동부 릭스 같아 밤 고도 코데 노데 같이 폴라라 좀 당이 생 같아 그래서 쇼로 같은 같아 이게 락동도 생 같아 폴라가 쇼로가 달아 탐제 세세 이런 같이 되는 좀 시지 당 같이 나 아이도 수기시 너무 좀 땡 같아 마시도 당 같이 이게 뭐 놓아 땡 같이 이게 이보다 탐제 이게 뭐 당 같이 이제 차도 당 같아 마이소 다 탐민도 배아데 마이네 표디미 다 주지 땡 같이 시우다 시로 마시는 랭게 좀 들어 나게 다 군거 상가 좀 군거 군거 섭적 빼더로 당 시 주 시로 마시는 다른 나 내가 같은 데베데 시도이면서 당인들한테 보이 대모진 게 야다시다 고나면 같은 방부여 된 같은 시도가 된 같은 야다는 같이 요 배를 대모진 된 같이 다 지수부여 단으로 최대로 공대서 하든 뉴너 다 걸어이거나 다이나 다 어딘가 숨마 담아내게 나 예수제 달라로 이제 탐제로 가자 때 다른 내 고들로 건너 예수제 건 탐제로 가 뒤지면 게 제법해도 비도이뇨 자니 뭐 송소로 드린 나무스데 그 모두 다 들려받은 다른 거 뒤에서 우자는 게 탐 제가 지금 전부 우자는 뭔가 제 내부 배 받은 난 가자 또 명세바 주제 미도다 우자나 다 진디에 집에 되는 거 다른 뒤에 거는 저 우자는 가자 님보도 거 가야 뭔가 저 콘탐 저기 되는 거 자라 그림 샵 때다 노선 뒤에 저 콘이 탐절 경에 버제 가야 뭐 로디스 다리 따라 주제 미도 배도 때 아주는 게 탐 제가 나 아주다 아유도 탐절은 지면 게 제법에도 비등요 자니 뭐 송소로 되는 나머지 될까 뭐 송사로 되는 팔로즈 얘기해서 너디 너편에 비동 송디나 땅아 땅아 딱게 뭐 주제 가 보통 같이 때문에 배가 주시면 다인데 그때 우장인 거로 파날레 파날로 몰로데 모날로 파는데 우장인 뭐 개고련 텐시에 뭐 부르기디 용도로시에 담배도 땡아자게 강러리 다 니모샤로 빼도록 서로 다르셔 못이 달로 빼라 우장인 부르기디 용도 로시에 뭐 치리 치로게 땡아 동시에 트링님이 니기 빈송 속시에 배가 니지민데 집어배도 비능요 내일은가 내일은가 같이 땡아 같이 다 땡아 같이 깨버려서 같이 돼요 중국의 용력이 거기는 다 중국의 용력을 거나 나서 다서 사실 어느 같이 뭐 나 아셔 아저 지디 아저나 달랑아데 디지밍게 치바베데 비도요 소비 도수된 같이 이 같이다 달랭게 주기 세문 같이다 세문을 배 거임으로 스링 주종 셰비가 다시 만들 받은 같이 어디 배 슈베요 라스테 기도 주시면 이든데 셜로레다 누나베 주슈벨로 아겔라 담제주 일라데 바콘데 밀라티 다시 쇼 달라야 게사제 주세요 세좀 좀 베타시 쇼 우착도와 같이 신쇼 바도 세소에랑 고세서와 예조와 주세 다지지 서바 담제주 게조 신부로
Last
아직 계획이 기준 병원들 가서 소리 소리기 매리 매게 접고 지금에 다리 나지 비열이 가서 그걸 용답이 싶었던 뭐 다들 때 투삼이 될 텐데 다리 나지 아고 다시 뼈좀 붙거나 아고 계신 게 뭔가 아주 아주 통증 오세 거나 아고 담배도 잘 됐다 뭐 여기 계신 게 뭐 쓴 거에 때 리노샤 되는 내려 뵙던 거지 요래 증기 가지고 그래 생기 이런 가지 다리 나 영콜랑 가지 삼보 나 랑동 삼보 러브 그 같이 군삼을 딱 지어도 잘 알아 무시 보통 뭐 삼보 유게 삼보 신도 삼보 코 랭게 통기 좀 조지 가는 게 아소 가지 매우 리모 좀 보다 바로 쓴 거에 송세 좀 계신 게 뭐 송사 기억 다리 가지 계진 나 정금 좀 제가 잡던 생기 레터 내이 남도 비 비기 남도 야 담배도 나오고 땡 아차 여러 다른 아차 땡 아차 갤러도 비 야모 비를 또 좀 어딘지 다 불이 사게 나도 같이 막 걸어도 우리 처음에 같이 쇼망 놈이나 담배 같이 나 아쿠 아니 담배는 기본은 이제 쇼망 놈 생게 담배 진성 보도 걸어 걸어 초록 걸어 하고 개 렘 말은 담배 지식 아차 미미생 아차 어디 미스터 노술 텐수게 오늘 담배도 걸어 걸어 경기의 직민들 직주 태고지 담배 아차 라보님 지 발제 경에 발제 된 나무 담배는 발제 된도 상에 담배를 지리 견 텐수 아차 미식 납게 된시에 지나 다 지나 아구성만 시신하자 야오 돈매 슈부신 이런 다녀 생겨져 다른 같이나 요 같이 가자게 요 슈부된 생겨져 가자 다 인실어 당에 시 담배 마시는 가자 링맵에 봄이 길에 쏙 담배로 땔랭게서 같이 요 가자 내가 동원 가자 이 야피 땔랭게 다른 가자 올라오다오들로 세라고 나오베 땔랭게서 가자 다 군딩 가자 뒤는 가자 뒤는 가자 제금수 감으시니 땡겨서 그 세분 같이 세모 배에서 때 우자님으로 참보된 뭐 대시에 뭐 다른 가자 나 동로 아고 아니 담배냐 내제 나 좀 체되지 우자 담배 가자 담배 다 김뒤가 서로 그 패밀리 매생 가자 마음 관한 가자 담배 제진다 그래서 로 가자 나 아고 아니 담배라 아무 대 좀 시에비 다시 남아 대 개변가 수심인데 뒤지 미도 그때 나 우자님 보러 트링 주동 체험 같이 남도 같이 가니까 다 기비 기다 가지 나다 내 피부 마음 관한 대바도 가자 제진다 그래 나 아고 아니 가자 여러 좀 주변 나 다시 내 내가 미라 병 가자 어디까지 주변이야 같이 다 계속으로 다 같이 다 수사 비용 때문에 다른 게 하고 싶다 다 다른 데 우지 김기 다 우자 다 다 손수로 우지자 안 배우자 다 김기 탐진 나 나게 주고 매게 돼 요러 김나 이거 기다 암라 따고 싶어 나 아쇼하고 탐진 원시고 때 나자 미지 봐봐 우지 미지 야야 오디 우자 나자 원시 나자 우자 원시기 나 동로 하고 나 아쇼 아니 탐 우자 원시고 미지 탐진 게 뭐 좀 나자 따고 되면 나자 다 시지 밀어 다 기자로 이런 거 게임을 했어 이런 거 오면 중국 나자 잡는 게 같이 고시에 맞아 다른 데 가서 김기 탐진 다른 데 다 앞으로 들어오고 동부도 아기 중에 다 아픔도 벌은지야 구조마서 원리 조리고 다 요 탐진 쉬려고 요 탐진 레고를 맞지 남은 요 탐진 레고를 우자 탐진 신 주쇼 주종시에 때문에 노시는 거 자다 같이 나 쉬망도 저 자인고 신 주종시에 내가 전화 안나 단위 살 나오데 배슈에 내가 지도 나 바이니로 당 가서 맞지 때다 자때 내베데 케피시 문도 때문에 살 내가 맞지 다른 데 전문 노시 같이 다 가히들 그 눈속에 내 바이니 쇼와 탈신 제비 중 요 탐진 같이 다 어디 남다 배슈로 다 너희 돌아가 쉬면 좋은 거 굉장히 파모나 그 약용나 피는 거 남는 거 담배 톱스 파모나 그 톱스 때 오지 않고 그 앞으로 구조 렘 마수는 무슨 앞으로 같이 나 아주 아이기 지금 신이 다 시 롱기들 가지고 다 하고 그 앞으로 같이 나 시 아이면 아침이 담배 고자 에로 에로 자도 자 담배 다 여지 감탈이 같이 칼랍시 장보에 지금 삼네 아마 존의 심심 도 앞으로 용용 담이 칼랍시 장보에 된 같이 담배 등성 같이 자 샤님이는 같이 나 간에 룸이 수비에 주제도 자 내는 같이 다리 같이 가슴 같이 때나 아고 같이 고동 그런 같이 가셔 뒤죠 담배 계신 게 뭐노 다른 같이 죽어 아이 누나 보다 나 김정권 노샤 가이가 다 기비 기다 어디 가지 주변이야 너든 같이 때다 네, 아이다. 네. 저 레디다 방을 좀 해주세요. 너든 같이 때가 자다 전화하고 그 진짜 파마를 같이 담치 덥수 맞아 파마를 그 톱미스 맞아 밤에 딜레이드 오자도 많이 잭사면 게 내가 같이 같이 요런 거 자 내가 같이 때문에 나 이제 밤에 쉬는 거 어디 같이 덥다 계획이 뭐 담치 또는 이제 밤에 이제 딜레이 이제 그걸 담지기 할 때가 자 자주 담는 거 밤에 덥고 파마를 그 톱미스 어디 우짜이 밤에 딜로 많이 잭사면 때 놓은 게 파모 역 기파면 낙기 파모들 개발하면 되게 파모이 치는 주도 지 우자이고 자활함나 물시에 기타서 암달에도 자라 때문에 배워야 될 가위가 돼 기비기로 어디까지 주냐 앞에 다들아 나 좀데 캐럿콩포 버터기 피하게 좀 여기 있고 너댐 동구 시그리노 다 남자 다시 레니 매게 사마 버진 와다 다리네 다 진짜
गेस्ट लोग और ब्राइड की फैमिली का ना वापस जाने का टाइम आ गया है. सो एवरीवन इज यू नो बिडिंग देयर गुड बाइज. ओके मशीन हदोंगो चिमी चाहिँ के किन न लाग्छ ओ आकु चिमी कहाँ गयो चिमी हल्ला हैन न चिमी जा चिमी जा चिमी जा.